రారండోయ్ అమ్మమ్మ ఇంటికి. ఈరోజు మీకు ఒక అద్భుతమైన చిట్కా వైద్యం అన్నమాట. సూపర్గా పనిచేసిద్ది. ఇప్పుడు మంచు కాలం కదా, మంచు సీజన్ మారుతుండగా ప్రతి ఒక్కళ్ళకి జలుబులు, దగ్గులు, జ్వరాలు ఎన్ని మందులు వేసినా కానీ ఆ మొండి జలుబులు తగ్గటల్లా. పాపం చాలామంది ఫోన్ చేసి అమ్మ ఏం చేయాలి, నేను అంతకుముందు చెప్పినవి తులసి రసము, తేనె, త్రిఫల చూర్ణము, తేనె కలుపుకొని. నిజంగా త్రిఫల చూర్ణానికి తేనెకి భలే తగ్గిద్ది. దానికంటే కూడా ఇది ఇంకా సూపర్గా తగ్గిద్ది. మనము అంతకుముందు బాగా మన పూర్వీకులు కూడా ఈ బాగా దగ్గు జలుబు అవి వస్తే ఈ కరక్కాయలు పగలగొట్టి ఒక పెక్కు తీసి బొగ్గన పెట్టుకుంటే దగ్గు తగ్గిద్ది అంటారు. తగ్గిద్ది కానీ అంత స్పీడ్గా అయితే తగ్గదు. కరక్కాయలు ఇది గట్టి ఉండాలి, తెల్లగా చాలా బాగా ఉండాలి. మంచి కరక్కాయలు తెచ్చుకోవాలి మీరు. ఇదేమి ఉండదులే. ఇది ఒకవేళ లోపల కూడా నల్లగా ఉంటే ఇంతవరకు ఈ పెక్కు తీసేసేయచ్చు. అసలు ఇట్ట నల్లగా లేకుండా కరక్కాయలు అరుదు రావటం. సరే, మీరేం చేస్తారంటే, ఇప్పుడు మీకు బాగా జలుబు ఉంది, నాకైతే దగ్గు. ఇది నాకు ఎవరు చెప్పారనుకుంటున్నాను. నిన్న మేము సరుకులు తీసుకురావటానికని విజయవాడ ఆయుర్వేదం షాప్కి వెళ్ళాం. ఒక దగ్గు వస్తే 10 నిమిషాల వరకు గొక్క తిప్పుకోకుండా గల్లు గల్లుమని గొంతులో కపం తెక్కకుండా అసలు వినేవాళ్ళకి అసలు ఎంత చండాలంగా ఇసుగు పుట్టేటట్ట అన్నమాట. అట్ట ఉంది. నాకు అట్ట దగ్గు వస్తుంటే ఆయన చెప్పాడు, అమ్మ నువ్వేం చేస్తావంటే దగ్గుకి ఇదిగో సేంకరక్కాయలు అంట, ఇవి భయంకరమైన కాస్ట్. ఇవి చూడు, సేంకరక్కాయలు అంట. ఈ సీమ కరక్కాయని కొంచెం బాగా కడుక్కొని ఏమైనా దుమ్ము ధూళి ఉండిద్దని ఒక దెబ్బ వేస్తే నలిగిద్ది, కొంచెము మొక్కలు అవుతుంది. ఆ మొక్కల బొగ్గను పెట్టుకొని ఈ మొక్కలతో పాటు ఇది తాటి కలకండ కూడా మరీ ఒకేసారి ఎంత వేసుకోకుండా కొంచెం కొంచెం. ఇది తొందరగా గరిగిపోయిద్ది, అది గరగదు కదా. ఈ తాటి కలకండతోటి అయితే బాగా చక్కగా తినవచ్చు, పర్వాలేదు. అది బొగ్గను పెట్టుకొని ఈ రసం ఆ రసం కలిపి మింగుతుంటే సరిపోయిద్ది. నాకు అసలు ఆశ్చర్యకరంగా ఎంత తగ్గింది అనుకుంటున్నారు. ఒక్కొక్కసారి నైట్ దగ్గు వస్తే గొక్క తిప్పుకోకుండా దగ్గు వస్తానే ఉంటుంది, గల్లు గల్లు అని. ఆ లోపల కఫం అసలు నాకే విరక్తి కలిగిపోతుంది. అట్ట ఉండేది. ఒక్కరోజుకే నిన్న ఆయన చెప్పంగానే అట్నే బొగ్గను పెట్టుకున్నాను, చాలా వరకు తగ్గిపోయింది. అది కాక నేను పొద్దున్నే మంచులో వాకింగ్ కూడా వెళ్తాను కదా, భయంకరంగా జలుబు అసలు తగ్గల. చీత్తుంటే ముక్కులో నుంచి కూడా గట్టిగా అట్ట కఫం గొంతులో భలే తగ్గిపోయింది. మీరు కూడా చిన్న పిల్లలకు కూడా చేయొచ్చు అంట. మరీ చిన్న పిల్లలు అనుకో, పొడి కొట్టి ఇది కొంచెము నోట్లో వేస్తే చప్పరిస్తారు. అది అంత వగరుగా ఉండదు. ఒట్టి తినాలంటే మాత్రం వగరే. కొంచెం ఈ తాటి కలకండలో కలుపుకొని ఇది ముక్కలు చేసుకొని బొగ్గన పెట్టుకోండి. ఈ కరక్కాయల రేటు కూడా 100 గ్రాములు 50 రూపాయలు. ఇదిగో చూడండి, నేను తెచ్చాను. ఇదిగో చూడండి, ఎవరికన్నా మా పిల్లలకు కానీ ఎవరికన్నా ఇళ్ళ పక్కన వాళ్ళకి కానీ వస్తే ఇవ్వచ్చులేనని ఒక 100 గ్రాములు తెచ్చాను అన్నమాట. ఇవి చూడండి, ఈ సీమ కరక్కాయలు అంటే ఈ కాస్త రేట్ ఎక్కువే. ఈ 100 గ్రాములు 50 రూపాయలు తీసుకున్నాడు. 500 అంట కేజీ. అసలు ఇప్పుడు ఈ కరక్కాయలకు కూడా భయంకరంగా పెరిగిపోయింది. నేను 5 సంవత్సరాల క్రితము త్రిఫల చూర్ణం చేసినప్పుడు 35 రూపాయలకి ఇచ్చారు ఈ కరక్కాయలు. ఇప్పుడు 150 రూపాయలు కేజీ వచ్చి. తానికాయలు కూడా మంచివి కావాలంటే అప్పుడు కరక్కాయల కంటే తానికాయలు ఒక 10 రూపాయలు ఎక్కువ ఉండేది. ఇప్పుడు అవి కూడా 170, 160 అట్ట అమ్ముతున్నారు. అయినా ఏం చేద్దామో, ఇలాంటి కాయలు కావాలని చెప్పి నేను తీసుకొచ్చా. మరి ఎక్కువ రేట్లు పెట్టి తెచ్చి తక్కువ రేట్లకు అమ్మాలంటే పాపం జనానికి కూడా ఇబ్బందే కదా. అందుకే వాళ్ళు ఎట్ట పడితే అట్ట చేస్తారనుకోండి. నేనైతే మాత్రం ఎక్కువైనా సరే చేయగలిగితే చేస్తా, లేకపోతే మానేస్తా. వీటి మొత్తాన్ని ఎప్పటిలాగానే ప్రాసెస్ మాత్రం మార్చడం. సరే, ఇంకా దీని సంగతి వదిలేస్తే ఇది మాత్రం భలే తగ్గిద్ది. దీన్ని కడిగి ఒక 4-5 ముక్కలు చేసుకొని ఇట్లా సుత్తి పెట్టి కొడితే ముక్కలు అయ్యిద్ది. ఆ ముక్కలు బొగ్గన పెట్టుకొని ఇది ఒకేసారి ఇంతలా గడ్డ వేసుకోకుండా దీన్ని కూడా నలగొట్టి కొంచెం ముక్కలు నోట్లో వేసుకొని బొగ్గన పెట్టుకొని చప్పరిస్తా మింగుతుంటే ఈ కలకండ అయిపోయిన తర్వాత మళ్ళీ ఇంకొక చిన్న ముక్క వేసుకోండి నోట్లో బాగా. దాంతో ఇది బాగా వగరు ఉంటుంది. అంత వగరు తినలేరని దీంతో అయినా కానీ తాటి కలకండ కూడా మంచిది. గొంతు నొప్పి, గొంతులో మంట, కఫము, దగ్గు, జలుబు, ముక్కులు ఊపిరాడకుండా ఉండటం అలాంటివి మొత్తం తగ్గిపోతాయి.
ఖచ్చితంగా మీరు కూడా ట్రై చేయండి. సీమకరక్కాయలతోటి జలుబు దగ్గు పరారైపోయిద్ది అన్నమాట. దుగ్గు చేసిద్ది అన్నమాట ఇది దగ్గుని. మీరు కూడా వాడుకోండి. చిన్న పిల్లలు అనుకోండి, దీన్ని శుభ్రంగా కడిగి తుడిసి సన్నగా అది బాగా మెత్తగా నూరి కొంచెం పొడి కలకండ పొడి అటు నోట్లో వేయండి. 5-6 నెలల పిల్లలకైనా అది సపరెత్తారు కదా, తీగా ఉంటుందని తగ్గిపోయిద్ది వాళ్ళకు కూడా. చాలా బాగా పనిచేస్తుంది. మీరు కూడా చెయ్యండి. నాకు అసలు ఆశ్చర్యకరమైన మార్పు కనపడింది. అందుకే మీకు కూడా చెబుదామని చెప్పి ఈ వీడియో చేస్తున్నా. ఖచ్చితంగా మీకు జలుబు దగ్గు గొంతు నొప్పి అలాంటి సమస్య వచ్చినప్పుడు ఇది ఒక్కసారి ట్రై చేయండి. సూపర్ అని మీరే చెబుతారు. భలే తగ్గింది. అవసరమైనప్పుడు మీరు కూడా ట్రై చేసి జలుబు నుంచి విముక్తి పొందండి. జలుబు దగ్గు మరీ విపరీతమైన దగ్గు నైట్గా నా బొగ్గన పెట్టుకున్నారనుకో, మీకు ఇంకా దగ్గు తెల్లారేటప్పటికి 80% తగ్గింది. నాకు తగ్గింది అది.